హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. హాయ్, హలో, నమస్తే, అస్సలం వాలేకుమ్. డే 22 ఇన్ రంజాన్ అనమాట. అర్లీ మార్నింగ్ యాజ్ యూజువల్గా లేచేసి ఫ్రెష్ అప్ అయిపోయాను. ఇంకా సహరీ చేసేద్దాం. చలో, సహరీకి కావాల్సిన ఐటమ్ మొత్తం ఇవి అన్నమాట. ఈరోజు ఎగ్ కర్రీతో అయితే సహరీ చేసేసుకున్నాను. ఇంకా ఫజర్ నమాజ్కి అయితే మసీద్కి వెళ్ళిపోవాలి. ఇంకా ఫజర్ నమాజ్కి ఇంకా మసీద్ దగ్గరికి వెళ్ళిపోయి ఇంకా ఫజర్ నమాజ్ చదువుకొని ఇంకా రూమ్కి అయితే వచ్చేసాను యాజ్ యూజువల్గా. ఇంకా వచ్చేసిన తర్వాత ఇంకా స్లీప్ అయితే వేసేసుకున్నాను. కాసేపు రెస్ట్ తీసేసుకొని అటు ఇటు తిరగడానికి అయితే వెళ్ళిపోయాను అన్నమాట. ఇంకా జోహర్ నమాజ్కి అయితే టైం అయితే అయిపోతుంది కాబట్టి జోహర్ నమాజ్కి అయితే మసీద్కి వెళ్ళిపోయాను. జోహర్ నమాజ్ చదువుకోవడానికి ఇంకా అసర్ నమాజ్ కూడా చదువుకున్నాను అనమాట. ఇంకా అసర్ నమాజ్ చదువుకున్న తర్వాత ఇఫ్తార్కి అయితే టైం అయిపోయింది. ఇఫ్తారీ కూడా చేసేసుకొని ఇంకా మగ్రిబ్ నమాజ్ చదువుకున్నాను. ఇంకా వెంటనే రూమ్కి అయితే వచ్చేసాను. ఇంకా కాలేజ్ వర్క్ ఉంటే చేసేసుకున్నాను అనమాట. థ్యాంక్ యూ సో మచ్ వాచింగ్ దిస్ వీడియో. డే 22 వీడియో మీకు ఎలా అనిపించిందో కింద డే 23 వీడియోలో కలుద్దాం మళ్ళీ. అంటిల్ టాటా బాయ్, సీ యూ, షైనింగ్ ఆఫ్ షౌకా.